অনে যে এডে ধান চাষ গইজ্জন, কি জাত? ইবা বিনি ধান। বিনি ধান। জি। ইয়ান কি নুনর মাঠ নে? নুনর মাঠ। নুনর মাঠে কেঁচা হলা? কেঁচা হলা। কেঁচা হলা। তে ইন মাঝে, ইন তো নুনর মাঠ। হ্যাঁ, তো এডে কি চাষ ন? নুন উডিবো, হ্যাঁ। নুনর মাঠ চাষ গরিবার কেঁচা গিনত। ইন মাঝে কি ধান ন? ইনত ধান ন অইবো, ইনত মাঝে ধান অইবো, হষ্ট গইল্লে আবার মাঠ গইত্তে নুন তুলতে হষ্ট। আচ্ছা। নুন উডে দিন যদি ধান তুলিলে, ধান রুইলে আবার পরবর্তী নুন উডিতে হষ্ট। মানে কি উদ্দির অংশ ইবা তুলি ফেলা ফরিবো আর কি। আচ্ছা, তাইলে কেঁচা হলার মাঝে নুনর মাঠ গরা ফরিবো আর কি। এঙ্গুরো ধরো নারা হাড়ি, কাঁচা আছে, নারা হাড়ি দিয়া ফরিবো। মাঠ গইত্তে ফানি স্টক গরা ফরিবো, দিবা মাঝে চাষ কিছু। মোট ফানি থাকা ফরিবো আর কি জমিনর মাঝে। তো অনে নুন, গিয়া, বিনি ধান কে দিয়ন, অইন্য ধান কে ন দন? ইবা এক্কা লাভ বেশি ন দেই না, বিনি ধান। বিনি ধান কে দাম বেশি অইন্য ধানত্তুন? আবার লবণ মাটিত কি বেশি অয় না বিনি ধান নাকি অইন্য ধান বেশি অয়? হ্যাঁ, তো অইন্য ধান বেশি অইবো না বিনি ধান বেশি অইবো? অইন্য একটু ধইল্লা। একটু ধইল্লা ন? তো তবে লবণর মাটিত বিনি ধান দাম বেশি দে তল্লা ইবা গরন। আর আঁই দে ধান বিয়ারি। ও, ধান বিয়ারি। ধান বিয়ারি। অনে বুঝিবান, আন্তাজে বুঝিবান। ইবা গরি দিরি। আচ্ছা। ধান বিয়ারি। আচ্ছা, মনে গরন একখানি জমিন, একখানি নুনর মাঠর মাঝে। জি। মানে কি একখানির মাঝে 120 হরা। 20 হরা। 20 হরার মাঝে হ হরা ফইয্যন্ত ধান রুয়ন যা? একখানি নুনর মাঠত? 70 হরা লইতে গরা যাইবো। 70 হরা মত্তে ধান রুয়া যাইবো। ধান রুয়া যাইবো। তাইলে আর 50 হরা মাঝে ধান রুয়া ন যাইবো। রুয়া ন যাইবো। ও। তাইলে আঁরা অনরা এডে যে নুনর মাঠর মাঝে বেক্কিন ধান দেখির, এডে ফত্যেক নুনর মাঠর মাঝে কেঁচা হলার মাঝে ধান। কেঁচা হলার মাঝে ধান। খানিয়ে 70 হরা আল গরা যাইবো। 50 হরা আনি কিলা যাইবো। আচ্ছা, তো অনরার মতো যারা কিলা রাইক্যে তারা চাইলে তো গরিত ফাইত্তো। গইল্লে লাভবান অইতো নে? উদিনর মাঠ নুনর মাঠ, হ্যাঁ। বর্ষা হলে ধানর মাঠ। ধানর। বহুত জন শিখাই তো, ঘরত তো বহুত জন ঘরত আগে জন আগে তোর বাইজ্জে, দিন দিন বাড়ের। বাইজ্জে, হ্যাঁ। আগে যা ফোকাস গরি দে। এতে অনরা এডে তো বেশিরভাগ কেঁচা হলা হালি দেহা ন যার। হ্যাঁ। অনরা ইয়ান তো ননত দেহা দেখি। বহুত দেখা মিলি মানষে। জি, বহুত জি, ঘর জি। আগে দেখবে কিলা ইচ্ছে, কিলা আছিল। হ্যাঁ, কিলা আছিল। এখন আর দেখা দেখা বেশি ঘর। বুঝলি তো। আগে বহুত বছর। মানে দিন দিন বাড়ের আর কি। বাড়ের। আগে যারা ন দেখা, হ্যাঁ, দেখা বাড়ের। বাড়ের। আর জুন তার দেয় যে, তারও দুহানি তিনহানি বেগ্গুনে গইজ্জে, পশ্চিম মাথা যায়, দুহানি তিনহানি বেগ্গুনে গইজ্জে। আচ্ছা, আচ্ছা। আচ্ছা, আগামী বছর কি বিনি ধান দিবান না? বিনি ধানও দিম, বুড়া ধান দিয়া দিক্কা, নহানি বুড়া ধান দিনি, নহানি। ই কি জাত, জাত কি? জাত 75, তারপরে আরোগ্গা 49 দিল। 49 ইবা তাই যে কেঁচা থাকি। কেঁচা থাকি, ওয়ান লই, ওয়ান লই, কেঁচা থাকি, কেঁচা থাকি। তার মানে এটা হম বয়সী ধান দেয়া ফরিবো। হম বয়সী ধান দেয়া। বেশি বয়সী ধান দিলে কিন্তু আরো নুনা মাটি। ইয়া অনে এত্তু কি বীজ ধান লইবান নে? বিনি ধান এত্তু বীজ ধান লইবান নে? লইম, আবার মিয়াল ছাড়া তো। মিয়াল ছাড়া বাছি বাছি বীজ ধান লইবান। আচ্ছা। আঁই তো এক্কান ফুন্নি দে, লবণ মাডত্তু নাকি এডে মানষে ন লইবো, মুতরা পাতি দুন গরে, উন ওদিকে ধান চাই এরে, হদে ইনকি ধান লইবি। না, আঁই আঁই লই পারি। আঁই ফুন্নি দে। জি, জি। আগে কদ্দুর কবা। আঁই ফুন্নি দে, আর বীজ ধানত্তু নাই, নুনর মাডত যে ধান অইয়ে, এ ধানত্তু যেত্তে বীজ ধান লইবো। তইলে ইবা নাকি লবণাক্ত সহনশীল আরো বেশি অ। ইবা আগামী বছর আরো নাকি ভালো। এই আসলে সত্য নি ইয়ান? সত্য দে ইয়ান, নুনো মাডর ধানর জ্বালা, নুনো মাডত ফাবুর মুতরা পাতি জ্বালা আনি যদি নুনো মাডত দিলে কম টিকিবো। নুনা জমিনর জ্বালা এডে ফেলা ফরিবো তো নুনা। মানে জ্বালা জ্বালাইও নুনার মাডত ফেলা ফরিবো, এবং এত্তু বীজ ধান লইলে আরো সুবিধা অইবো। আর তো সুবিধা, আর তো নুন নলে এত্তু বীজ ধান লই এত্তু ফেলি। জি, জি, জি। ধন্যবাদ তমনারে। দেড় হরাত্তে এক্কা বেশি অইরে। দেড় হরাত্তে এক্কানা বেশি।